좋습니다, 좋습니다. 카른씨, 샌디님이 그린 첨부해주시고, 예, 그쵸, 그쵸. 저희 조이님이, 그치, 우리 팀은, 우리 팀? 아닌데? 아, 샌디님이 우리를 침대 부셔야 되는 거구나. 오케이, 오케이. 아이고, 아프다. 지금 목이 나간 상태예요. 진짜 대단한 게. 지금 목이 장난이 아니거든요. 일단 따지면 굳이 목이 크게 가진 않는데, 크게 말하면은 조금 목이 따가울 지경인 것 같은데 시작했군요. 이게 전 침대를 지킬 자격이 없어요. 침대 지킬 자격이 없고, 일단 구경이나 합시다. 야, 구경해야 돼. 일단 나는 관전해야 하기 때문에. 누구시더라? 조이님일 거야 아마 저분이. 그럴걸? 그치. 조이님이 저기 있고, 지금 둘 다 금셋이기 때문에, 그쵸. 샌디님이 그림 부수러 가세요 제발. 그린을 부수라니까는 그린 안 부수고 있어. 그래 내가 왜 그랬나 했어. 감사합니다. 일단은 저도 갖고 오기 때문에 누가 죽었는데 저렇게 하면서 죽으셨거든요. 일단 관전으로 시작할게요. 추로팀도 다 죽었고요. 일단 이제 누구시지? 우리 조이님. 네, 조이님이 피가 25예요. 아까 다이아를 주웠는데 다시 떨어뜨리고. 네, 조이님이 다시 조이님 기지로 돌아오셔서 지금 다시 돌아왔습니다. 찐뿌는 55분에 찐뿌는 55분에 하겠습니다. 지금 침대를 이제 지키고 있는 조이님과 샌디님은 지금 뭐하고 계실까요? 샌디님 근황이 안 보이네요. 어디 가셨죠? 저기 있으시네. 팔이 보인다. 제 몸을 숨길게요. 이게 훨씬 나은 것 같지 않아요, 여러분들? 괜찮네요. 침대를 인제서야 지키는 샌디님과 지금 조이님도 급하게 가지 않았을까 싶기도 한데, 조이님은 침대를 잘 지키고 있네요. 여러분 오해하지 마세요. 그 노란색입니다. 금색. 드디어 가나요? 갑니다. 근데 누가 이길지는 아무도 모를 거예요, 아마도. 그렇기 때문에 약간 누가 이길지 잘 신중하게 싸워야 됩니다. 드디어 만났는데요. 과연 누가 이길까요?
샌디님이 약간 불리하신데 이게 맞나 싶을지도 했는데 샌디님이 이기시네. 와. 근데 내가 바보였다 이거는. 에메랄드 구하지 않습니다. 아시죠? 조이님은 지금 금셋인가요? 금셋으로 완벽하게 복귀해서 돌아왔습니다. 하필 만났는데요, 샌디님과. 네, 시간은 3분 남았습니다. 침묵까지. 네, 그렇기 때문에 지금 약간 신중하게 싸워서 해야 될 것 같습니다. 방어로 약간 요게 블럭 쳤으면 딱 좋은데 참 아쉽네요. 페어 글라이더를 썼어요. 이러면 이거는 약간 애매한, 너무 잘 보였죠 솔직히 이건. 바보였어요 카르니씨도. 샌디님이 너무 세네요 진짜. 조이님이 약간 불리해지셨네. 아니요, 55분입니다. 5분에 10분입니다. 다시 왔는데요. 화면에 다 나와야 되기 때문에. 하필 조이님이 여기로 가셔서 활로 딱 하기 딱 좋은데 진짜 아까운 그런 것 같아요. 이걸로. 와, 근데 활은 사용하지 않으시는 건가? 조이님 투명화 됐습니다. 랜디님도 지금 버티려는 수장인가요? 수작? 그건 아닌 것 같은데. 하필 잘못 만났네. 이걸 이걸 살았어요. 하필 죽었어요. 피가 잘 살아있네요. 다들 철검 쓰고 있었어요. 철검. 이건 조이님이 약간 질 것 같은 예상이 들거든요. 지금 1대 0으로 봤을 땐, 첫 번째 판으로 보면 조이님이 약간 불안합니다. 챔프 가능입니다. 조이님은 지금 샌디님이 침대 부수러 가는 줄 모르시나요? 알고 계시는 것 같네요. 지금 상대방 기지를 가는 거 보니까 그런 것 같습니다. 침대가 부셔졌죠. 이러면 이제 둘 다 동시에 침대가 부셔지기 때문에 이제 둘 다 승부를 치러야 될 가능성이 보입니다. 조이님은 현재 약간 불리한 재능 쪽에 가까워졌고, 샌디님이 약간 실력파 쪽이랑도 가까운 드론을 많이 가봤기 때문에 이분이 엄청 잘할 것입니다. 아마 조이님이 아마도 그 존버를 하시는 분이신 걸로 유명하신데, 이거는 졌죠. 제가 봐도 졌죠. 네, 졌습니다. 1대 0이네요.